నమస్కారం సుమన్ టీవీ ప్రేక్షకులకి స్వాగతం. నేను మీ జాహ్నవి. ప్రస్తుతం మనతో ఉన్నారు ప్రముఖ జ్యోతిష్య వాస్తు పండితులు, భారతీ శంకరపీఠ వ్యవస్థాపకులు, వేదస్మార్త జ్యోతిష్య ఆగమ ధర్మశాస్త్ర ప్రతిష్టాంత పండిత వర్యులు బ్రహ్మశ్రీ అనవరపు తిరుపతిమూర్తి అవధాని గురువు గారు. నమస్కారం గురుగారు. పరమేశ్వరార్పణం. గురుగారు, ఇప్పుడున్న పరిస్థితులు మనం చూస్తున్నాం. గత నిన్నటి నుంచి కూడా దాదాపుగా తిరుమల ప్రాంతం అంతా కూడా విపరీతమైన వర్షాలు. తిరుచానూరులో అయితే ఇల్లులే కూలిపోతున్నాయి. మీరు 15 రోజుల క్రితం అమావాస్య రోజు మీరు చెప్పారు ఏంటి అంటే త్వరలో వరద బీభత్సం జరగబోతోంది, ఊర్లు మునిగిపోతాయి అని అన్నారు. అన్నప్పుడు అలా ఎలా చెప్తారు గురువుగారు అని నేనే అన్నా. మనది వీడియో కూడా ఉంది ప్రూఫ్ కింద. సో ఇప్పుడు చూస్తే పరిస్థితులు మీరు ఏదైతే చెప్పారో అదే జరుగుతుంది. అసలు ఇదంతా మీరు ఎలా చెప్పగలుగుతున్నారు? ఇంతకుముందు మీరు అన్నారు సెకండ్ వేవ్ భయంకరంగా ఉంటుందమ్మా అన్నారు. వస్తుంది, కొంచెం ఉంటే దాని పరిణామాలని చెప్పారు. అలానే జరిగింది. ఈ థర్డ్ వేవ్ ఉందా గురువుగారు అని అడిగినప్పుడు లేదు, భయపడాల్సిన అవసరం లేదన్నారు. థర్డ్ వేవ్ లేవు. ఇప్పుడు చూస్తే వరద బీభత్సం రాబోతోంది, కొన్ని ప్రాంతాలు మునిగిపోతాయి అన్నారు. ప్రస్తుతం పరిస్థితి అదే ఉంది. అసలు ఇవన్నీ మీరు ఎలా చెప్పగలుగుతున్నారు గురువుగారు? దీని పరిణామం ఎలా ఉండబోతోంది? ఓం శ్రీ మహాగణాధిపతయే నమో నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాకారం గగనసదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగిహృద్యానగమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథం. ఓం శ్రీ మహాగణాధిపతయే నమో నమః. భారతీయ శంకరపీఠం భక్తులకు, సుమన్ ఛానల్ టీవీ ప్రేక్షకులకు శుభాభివందనాలు, శుభాశీస్సులు. అంటే వరదలు వస్తాయని చెప్పి మీరు ఇంతకుముందు చెప్పారు కదా, అసలు ఇవన్నీ ఎలా చెప్పగలుగుతున్నారు? ఏదైనా ఒక విషయం మనం చెప్పాలి అంటే ఒకటి గురువు గారి యొక్క అనుగ్రహం మనకు ఉండాలి, తర్వాత భగవంతుడి యొక్క అనుగ్రహం మనకు కావాలి. ఈ రెండు ఉన్నప్పుడు జరగబోయేటువంటి ఏవైనా సరే ఇలా జరుగుతాయి, దీనికి కారణాలు ఇలా ఉన్నాయని చెప్పి మనం చెప్పడానికి అవకాశం ఉంటుంది. దీనికి ప్రధానంగా మనం ఎప్పుడు కూడా కొన్ని దీక్షలు చేస్తుంటాం. అయితే ఇప్పటివరకు నేను ఎవరికి చెప్పలేదు. ఒక ప్రత్యేకమైన దీక్ష ఉంటుందమ్మా, అది కాష్ఠ దీక్ష అంటారు. కాష్ఠ దీక్ష. కాష్టము అంటే శవం, కాష్టము అంటే చలనం లేనిటువంటిది. వారంలో ఒకరోజు, ఆ రోజు నాడు పూర్తిగా నేను సూర్యోదయము సూర్యాస్తమం రెండూ చూడను. గురుగారు చెప్పారు నాకు అది కొంతకాలం క్రితం. మనం ఎంత అనుష్ఠానం చేసినా, ఎంత జపం చేసినా, ఎవరో ఒకరికి మనం జాతకాలు చెప్తూ ఉంటాము, పరిహారాలు, పూజలు, పునస్కారాలు చేస్తుంటాం. కాబట్టి మన శక్తి మొత్తం వెళ్ళిపోతూ ఉంటుంది. మనం ఏదైనా ఒకటి చెబుతున్నాము అంటే అది వాక్సిద్ధి మనకు కావాలి. ఎంత చదువున్నా, ఎంత మంత్రశక్తి ఉన్నప్పటికీ కూడా అది వాక్సిద్ధి కావాలి అంటే మనం ఉండే విధానాన్ని అనుసరించే ఉంటుంది ఏదైనా. దానికి ప్రమాణం అనేటువంటిది కాష్ఠ దీక్షగా ఉండవయ్యా అని గురుగారు దాని విధానాలు చెప్పి ఉన్నారు. తద్వారా వారం రోజుల్లో వారానికి ఒకరోజు సూర్యాస్తమం సూర్యోదయం రెండూ నేను చూడండి. ఆ గదిలోంచి బయటికి రాను. పరిపూర్ణంగా ఆ రోజు మొత్తము కూడా, అంటే చలనం లేని మనిషి ఎలా అయితే ఉంటాడో ఆ రకంగా అలానే కూర్చొని ఆ ఒక ఏదైతే గురుగారు చెప్పినటువంటి కొన్ని మూల మంత్రాలు ఉంటాయో వాటిని అనుష్ఠానం చేసుకుంటూ ఉంటాను. ఇంకా ఆ రోజు నాకు ఫోన్ సంథింగ్ అసలు ఏమీ నా దగ్గర ఉండవు. నా గదిలో అమ్మవారు, నేను, అంతే. ఇక మూడోది అనేటువంటిది నా గదిలో ఉండదు. అంటే ఎలాంటి చలనము లేకుండా కేవలం ఏదైనా కాస్త అల్పాహారం తీసుకోవటము, లేదంటే కనుక వాటర్ తీసుకోవడం అంతే మినహాయిస్తే, అంటే ఎవరితో మాట్లాడటము, నవ్వటం, అంటే ఆ పెదాలు కదలవు. ఒక మాట్లాడే విధానంలో పెదాలు కదలటం కానీ ఏమీ ఉండవు. అలాంటి స్థితిగమనం అనేటువంటిది గత కొన్ని సంవత్సరాలుగా నేను చేస్తున్నా. ఇవి మనం ఎప్పుడైతే కనుక పూర్వదృష్టితో, అంటే గురువుగారు మనకు చెప్పారు, దీనివలన లోకోపకారం పరోపకారం అనేటువంటిది ఉంటాయి అనే ఒక దృష్టితో కనుక చేసినట్లయితే ఏదైతే జరుగుతుందో అది మనకు ముందే అమ్మవారు చెప్తుందండి. అంటే దానితో మనం ఎప్పుడూ కూడా అమ్మవారి అనుష్ఠానాలు చేస్తుంటాం ఎక్కువగా. అది బాల అమ్మవారు కావచ్చు, రాజరాజేశ్వరి అమ్మవారు కావచ్చు, విశేషంగా అమ్మవారిని నర్చిస్తుంటాం కాబట్టి ఇంకాస్త ఎక్కువ ఉంటుంది. స్వతహాగా అమ్మవారి ఆరాధనతో అమ్మవారితో మనం మాట్లాడిన రోజులు ఒకనొకప్పుడు ఉన్నాయి. దానితో ఈ అనుష్ఠానం వల్ల ఏమవుతుందంటే మంత్రసిద్ధి, వాక్సిద్ధి, అంటే ఇది జరిగే అవకాశం ఉంది, జరుగుతుంది అంటే జరిగి తీరవలసిందే. అది కొన్ని రోజుల ముందే మనకు విషయం తెలిసిపోతుంది, మనం వివరిస్తాము. కానీ అదేంటంటే ఎవరు జరిగేంత వరకు కూడా ఎవరు నమ్మరు.
విషయం ఏంటంటే ఇవాళ ఈ వీడియో కనుక నార్మల్గా కనుక మనం చేస్తే జరిగిన తర్వాత మీరు చెప్పారంటారు. అవును, 15 రోజుల క్రితం అమావాస్య రోజు నాడు వచ్చిన విషయంలో ఈ అమావాస్య తర్వాత శత్రుభయం ఒకటి, రాజభయం ఒకటి, అగ్నిభయం ఒకటి, జలప్రలయం, విషసర్పాదులు వస్తాయని చెప్పి మనం ఆల్రెడీ చెప్పుకోవడం జరిగింది. ఎక్కువ సమయం కూడా అలాగే మనం త్వరలోనే చూస్తామని కూడా అనుకోవడం జరిగింది. ఇవన్నీ కూడా నేనేదో చెప్పడం కాదమ్మా, ఇది ప్రకృతికి సహజ సిద్ధంగా ఉండేటువంటి విషయాన్ని మనం విరుద్ధాన్ని చేసేసాం. అంటే వినాశకాలే విపరీత బుద్ధి అని అంటారు. మనం చేసేటువంటిది అంటే అనవసరమైన పనులు ఏవైతే చేస్తుంటామో దానికి కొన్ని ప్రకృతి సంకేతాలు తెలియజేసినప్పుడు ఎవరో ఒకళ్ళ ముఖం ద్వారా ఆ విషయాన్ని వ్యక్తపరుస్తుంది. చూచాయిగా అర్థం చేసుకోగలిగారా, దాని నుంచి మనం బాగు చేసుకోగలుగుతాం. ఇప్పుడు చూడండి, చిత్తూరు జిల్లా మొత్తం అసలు తిరుమల అంటే అది ఎంత మహాక్షేత్రం. అసలు తిరుమలలోనే ఇలాంటి పరిస్థితులు ఏర్పడ్డాయి అంటే ఇంకా కపిల తీర్థం కావచ్చు. అసలు కపిల తీర్థం ఆ బ్రిడ్జ్ అయితే మొత్తం మునిగిపోయింది, అక్కడ ఉన్న ఇల్లులు కూలిపోతున్నాయి. అసలు ఏమైపోతోంది. మా రెండో అన్నయ్య కొండ మీద వేదపారాయణ చేస్తారు, తిరుచానూరులో ఉంటారు. అన్నయ్య వాళ్ళు ఇల్లు దాటి కొంచెం ముందుకు వెళ్తే కాలువ ఉంది, అక్కడ ఇల్లు పడిపోయింది. అది ఒకటి వైరల్ అయింది వీడియో, మొత్తం పడిపోయింది. అంటే కొంతమంది అక్కడ స్విమ్మింగ్ చేస్తున్నారు ఇళ్ల ముందు, అలాంటి స్టేజ్ కొండ మించి అయితే కన్నా మనుషులు కొట్టుకెళ్ళిపోతున్నారు. ఎందుకు వచ్చింది ఇలాంటి స్టేజీ అంటే ప్రకృతి ప్రకోపం. ఏదో ఒక కారణరీత్యా అవరోధాలు నడుస్తూ ఉంటే కనుక కనీసము కొంతమంది అయినా జ్ఞానం అనేటువంటిది తెలుసుకొని దాని నుంచి సన్మార్గంలోకి నడిచే ప్రయత్నం చేస్తారని చెప్పి భగవంతుడు ముందస్తుగానే చూపిస్తాడు, మనం పట్టించుకోం. అదే మీరు అన్నట్టు వినాశకాలే విపరీత బుద్ధి కొంచెం ఎక్కువగా అయిపోతున్నాయి కాబట్టి దారుణాలు చూపిస్తున్నాడు. తప్పదమ్మా. అంటే ఏదైనా చూపించేయడానికి ముందే మనకి విషయాన్ని తెలియజేస్తుందమ్మా అమ్మవారు. ఒక కష్టం రాబోతుంది. ఇప్పుడు ఆ రోజు చెప్పాను, రాష్ట్ర రాజకీయ పరిస్థితి రీత్యా రాష్ట్రాలకు ఇబ్బందులు వస్తాయి. రాష్ట్రానికి ఇబ్బంది వచ్చింది అంటే ఆటోమేటిక్గా జనాలకు వచ్చినట్టే ఇబ్బంది. అంతే. ఇప్పుడు ఏమైంది, తిరుపతి అంటే ఆధ్యాత్మిక రాజధాని, అంత తిరుమలకి అంత పెద్ద కష్టం వచ్చింది. మరి జనాలకి దర్శనాలు కూడా నోచుకోలేకపోతున్నారు కదా. దాని మించిన దరిద్రం ఇంకేమైనా ఉందా జనాలకి? అంతే కదా. భక్తులు తిరుమల వెళ్ళి స్వామివారిని దర్శనం చేసుకోవడానికి యోగ్యత లేకపోయింది వాళ్ళ. అది ఒక్కరోజైనా కావచ్చు. ప్రపంచం మొత్తం మీద ప్రఖ్యాతిగాంచిన ఆలయం అది తిరుమల రాజధాని. కింద కపిల తీర్థం చూస్తే అసలు స్వామివారికి దీపారాధన చేయడానికి కూడా అవకాశం లేని స్టేజ్ అక్కడ ఉంది. మరి దీన్ని మించిన దౌర్భాగ్యం ఇంకేముంటుందండి? అయితే గురుగారు, ఈ పరిణామాలు ఎటు వెళ్ళిపోతున్నాయి? ఇంకెంతకాలం ఉండబోతోంది ఇది? ఇది ఎంతకాలం అనేది లేదమ్మా, మనల్ని మనం బాగు చేసుకోవాలి. దీనికి ఏం చేయాలి? దీనికి ఏమైనా పరిహారాలు చేసుకుంటే ఏమైనా దీనికి ఉంటుందంట? పరిహారాలు చేసుకుంటే అంటే మనం చెప్పేవి కాదమ్మా. ఎందువల్లంటే నా కుటుంబం బాగుండడానికి నేను చేసుకుంటా, నా ఊరిలో ఒక దేవాలయం బాగు చేస్తాను అంటే ఎవరైనా డబ్బులు ఇస్తారా? నా కుటుంబం బాగు చేసుకోవడానికి నేను ఎంత ఖర్చు పెట్టుకుంటా, దేవాలయానికి కలర్ ఇద్దామంటే అవి ఇచ్చే పర్లేదు అనేటువంటి స్థితి స్వార్థం ఉంది. భగవంతుడికి కూడా స్వార్థం కలిగిన రోజు నాడు వీళ్ళ గతులేంటో తెలిస్తే బయటపడతాయి. అంతే. మనం అంటే నవ్వుతూ చేసేది ఏడుస్తూ అనుభవిస్తారంటాం. ఈ జరిగేటువంటి వాటికి కూడా ప్రేక్షక పాత్ర వహించి చూడటమే, అంతకుమించి చేయగలిగేది ఏమీ లేదు. ఎందుకంటే ధర్మం అనేటువంటిది మనం తప్పేశాం. ధర్మంలో మనం లేని దాన్ని వాళ్ళు ధర్మాన్ని తీసుకొచ్చి పెట్టాలంటే అది తేలికైన విషయం కాదు. అంటే ఏదైనా ఒకటి వెధవతనం నేర్చుకోవడం తేలిక, దాన్ని వదిలేసి మంచితనంలోకి రావడం చాలా కష్టం. అంటే ఈ విషయాల గురించి మనం ఎప్పుడో చెప్పడం అనేటువంటిది కాదు, చెప్పినప్పుడు దాని ఒక వివరణ కూడా ఇచ్చాము. ఇలా ఇదంటే కేవలం కూడా మనం చేసేటువంటి అనుష్ఠానాలలో ఆ కాష్టం అనేటువంటి దీక్ష తీసుకుంటున్నాం కాబట్టి గురుగారు చెప్పిన దాని ప్రకారము ఇప్పటివరకు అయితే కనుక నేను వారానికి ఒకరోజు తీసుకుంటున్నాను. దాన్ని అనుసరిస్తూ పోను వారానికి 2 రోజులు, వారానికి 3 రోజులు అలా తీసుకుంటూ నెలకి 1 వారం కంటిన్యూగా ఉండాలనేటువంటి మార్గంలో కూడా ఏంటంటే అటువంటి అనుష్ఠానం కనుక చేసినట్లయితే వచ్చేటువంటి వర్షాన్ని అంటే ఆగాల్సిందేనండి. అది దాని కొన్ని మంత్రాలు అంటే గురుగారు ఇచ్చారు. అది వచ్చే వర్షాన్ని వరద వస్తుంది. ఇప్పుడు ఆదిశంకరాచార్య స్వామివారు నేను ఎంత గొప్పవానని చెప్పట్లా, వాళ్ళ అమ్మగారు నీళ్ళు తీసుకువెళ్తానికి వెళ్తే ఆయన ఒక మంత్రం వేస్తారు, నీళ్ళు ఇంటి ముందుకు వస్తాయి. అదేంటంటే ఆ కాష్టానుష్ఠాన దీక్ష అంటారు దాన్నే. అవి చాలా రేర్గా వస్తాయి. అది నా యొక్క అదృష్టమో లేదంటే నా పూర్వజన్మ సుకృతమో గురుగారు నాకు దాని గురించి వివరించారు కాబట్టి అది చేసుకుంటూ వెళ్తున్నాను. దాన్ని బట్టే నేను ఏదైనా ఇలా ఉంది అంటే ఖచ్చితంగా జరిగి తీరే అవకాశం ఉంది. ఏదైనా ఒక ప్రక్రియ ఉంది, ఎవరికైనా సరే ప్రాబ్లం వచ్చింది, దాన్ని మనం నిర్మూలించగలుగుతున్నామంటే కేవలం కూడా ఆ అనుష్ఠాన బలమే. దాన్ని ఇంకా నేను ఎంత పెంపొందించుకుంటే అంత నేను 10 మందికి పడేటువంటి అవకాశం నాకు ఉంటుంది కనుక దాన్ని ఇవాళ వరకు వారానికి 1 రోజే చేస్తున్నా. అటువంటిది నెల మొత్తంలో 1 వారం ఖచ్చితంగా కంటిన్యూగా చేయాలనేటువంటిది నాకు భగవంతుడు పరిపూర్ణ అనుగ్రహం ఇస్తే ఆలోచన కూడా పరిపూర్ణంగా ఉందమ్మా. దీన్ని బట్టి నేను చెప్పగలిగేది ఏంటంటే ఇప్పటికైనా మేలుకొని
ధర్మాన్ని కాపాడాలి అనేటువంటి ఒక్క ఆలోచన కనుక జరిగినట్లయితే ఆటోమేటిక్గా నిలబడిపోతుందండి. ధర్మం అంటే ఏముందండి, మొత్తం ధర్మమే, ధర్మో రక్షిత రక్షిత. దాన్ని మనం రక్షిస్తే అది మనల్ని రక్షిస్తుంది. దాన్ని మనం రక్షించే ప్రయత్నం చేయట్లేదు, దాన్ని మనం భక్షిస్తున్నాం, అది మనల్ని ఎందుకు వదిలిపెడుతుంది? అంతేనమ్మా. సో కాబట్టి ధర్మాన్ని రక్షిస్తున్నాడు, మనకి ఇలాంటి వినాశకాలు రాకుండా ఉంటాయి అంటున్నారు. చాలా చక్కగా వివరించారు గురువుగారు. ధన్యవాదములు. నమస్కారం. సో చూసారు కదండి, మరి గురువుగారిని మీ యొక్క జాతక సమస్యలకి కానీ, లేదంటే కుటుంబ ఆర్థిక సమస్యలకు కానీ, లేదంటే మీ జాతక వివరణ కోసం గురువుగారిని సంప్రదించాలి అనుకున్నా, వివాహ ముహూర్తాలకు సంబంధించి గురువుగారిని సంప్రదించాలనుకున్నా సరే, కింద స్క్రోల్ అవుతున్న నెంబర్స్కి మీరు కాంటాక్ట్ అయినట్టయితే వారికి సంబంధించిన పూర్తి వివరాలు మీకు అందజేస్తారు. నమస్కారం.